హాయ్, నేను మీ కేవీ రెడ్డి ఛానల్. ఆల్ ఆఫ్ యూ, గుడ్ మార్నింగ్ టు ఆల్. ఓకే, ఇప్పటికి 7,000 వ్యూస్ వచ్చినాయి. చాలా చాలా థ్యాంక్స్. ఇంకా సబ్స్క్రైబ్ చేయట్లేదు అందరూ. దయచేసి చేసి నా ఛానల్ని ఇంప్రూవ్ చేయండి. ఓకే, ఎనీథింగ్ యూ వాంట్. ఓకే, లైక్, షేర్, కామెంట్. ఓకే, నేను పెట్టే రియల్ ఎస్టేట్స్ కానీ మ్యాట్రిమనీ ఏవి అయినా కానీ నాకు కాంటాక్ట్ చేయండి. డిస్క్రిప్షన్లో నా నెంబర్ ఇస్తాను. ఓకేనా? ఓకే, ఆల్ ఆఫ్ యూ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్. బెల్ ఐకాన్ మాత్రం డోంట్ మిస్ ఇట్.